నిబంధనలను పాటిస్తూ వినాయక చవితి పండుగ జరుపుకోవాలి. కర్నూలు జిల్లా మద్దికెర మండలం ఎస్ఐ నాగేంద్ర ప్రసాద్ మాట్లాడుతూ వినాయకుడిని కూర్చోబెట్టే స్థలం నందు ఎలాంటి గొడవలకు తావు లేకుండా వినాయక చవితి 3 రోజులకే పర్మిషన్. ప్రతిరోజు స్వామివారి దగ్గర ఎవరో ఒక్కరైనా ఉండాలి. డీజే బాక్సులకు పర్మిషన్ ఉండదు. ప్రజలందరూ సహకరించాలి అని వినాయక చవితి శుభాకాంక్షలు తెలియజేశారు. వినాయక చవితిని దృష్టిలో పెట్టుకొని అందరూ కూడా భక్తి చేతులతో పండుగ చేసుకోవాలని కోరుతున్నాము. ముఖ్యంగా విగ్రహం పెట్టే చోట ట్రాఫిక్ అంతరాయం లేకోకుండా చుట్టుపక్కల ఇబ్బంది లేకుండా పెట్టుకోండి. పోలీస్ వారికి ఇంటిమేషన్ ఇవ్వండి, మేము పలాచోట విగ్రహం పెడుతున్నాము, పలాచోట చేసుకుంటాము అని చెప్తే చేసుకోండి. అలాగే ప్రతి ఒక్కరు కూడా 3 రోజుల లోపల కంప్లీట్ చేసుకోవాలా. ఎవరికి 5 రోజులు పండగ పర్మిషన్ ఇవ్వకూడదు. కంపల్సరీగా ఏదైనా ఉంటే కానీ మాకు పోలీసుకు ఇంటిమేషన్ ఇవ్వాలి. ఖచ్చితంగా వినాయక మండపాల దగ్గర ఎవరైతే ఆర్గనైజర్ ఉంటారో వాళ్ళు ఖచ్చితంగా వినాయకుడిని పనుకోవాలా. ఆ రోజు నైట్ 3 రోజులు ఒక్కొక్కరు పనుకొని జాగ్రత్త చూసుకోవాలా. అలాగే నిమజ్జనంలోకి వెళ్ళినప్పుడు అక్కడ వాటర్ దగ్గర చిన్న పిల్లలు తీసుకెళ్ళకోకుండా జాగ్రత్తగా పాటించుకుంటూ నిమజ్జనం చేసుకోవాలా. మేము కూడా లైటింగ్ అవైనా రెవెన్యూ వాళ్ళతో మాట్లాడుకుని అవన్నీ ఏమైనా ఉంటే అరేంజ్ చేస్తాము. భక్తి శ్రద్ధలతో బాగా చేసుకోండి. అలాగే డీజేకి ఎటువంటి పర్మిషన్ ఇవ్వకూడదు. ఒకవేళ పెట్టుకున్న వాళ్ళకైతే ఖచ్చితంగా బండి సీజ్ చేస్తాం. వాళ్ళకి డీజే రాకుండా కేసులు బుక్ చేస్తాం. అందరూ పండుగ భక్తి శ్రద్ధలు బాగా చేసుకోండి.